ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އޮމަދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ޒަކީ، ކައުންސިލަރުން، ރައްޔިތުން މަޖިލީހުގަ އޮމަދޫ ތަމްސީލް ކުރައްވާ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޝިޒް، ދައުލަތުގެ ވަޒީރުން، ހާޒިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި ކިނބިދޫގެ ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މީގެ ގާތްގަނޑަކަށް 3 އަހަރު ކުރިން އަޅުގަނޑު މިރަށަށް ޒިޔާރަތްކުރި. އެއީ 2018 ވަނަ އަހަރުގެ ރިޔާސީ ކެމްޕޭންގެ ތެރޭގަ. އެ ދަތުރުގަ ރަށުގެ ކައުންސިލާ ބައެއް ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިގެން ދިޔަ. ރައްޔިތުންގެ ފަރާތުންނާ ކައުންސިލްގެ ފަރާތުން އަޅުގަނޑަށް ފަރާތުން އެދުނު އެންމެ މުހިއްމު، އެންމެ ބޮޑު އެދުމަކީ މިރަށުގެ ބަނދަރު ހަދާދިނުމުގެ ވާހަކަ. ވޭތުވެދިޔަ އެއްވެސް ސަރުކާރަކުން މިރަށުގެ ތާރީޚުގަވެސް ލަފާފުރުމުގަ އޮތް ދަތިކަން ހައްލު ކުރުމަށްޓަކާ އެކަށީގެންވާ މަސައްކަތެއް ކުރެވިފާ ނެތްކަމުގެ ވާހަކަ އެދުވަހު ރައްޔިތުން ދެއްކި. އަދި ރަށުގެ އެކިއެކި ކަންތައްތަކުގަ، ތަރައްގީގެ އެކި މަޝްރޫޢުތަކުގަ، އެކިއެކި ސަރުކާރުތަކުން މާ ބޮޑު އެހީތެރިކަމެއް ވަމުން ގޮއްސާ ނެތްކަމުގެ ވާހަކަ ދެއްކެވި. ރަށުގަ ސްކޫލެއް ވިޔަސް، އަދި މިސްކިތެއް ކަމަށް ވިޔަސް، އަޅާފަ ހުރީ ކޮންމެވެސް މި ރަށަށް ހެޔޮއެދޭ، އަދި ޚާއްޞަކޮށް މި ރަށަށް ނިސްބަތްވާ ދަރިންތަކެއްގެ ފަރާތުންކަން ފާހަގަކުރި. އެދުވަހު އެ ބަނދަރުގެ ވާހަކަ ދެއްކޭއިރުގަ، އޭގެ އިތުރުން ވެސް ވަރަށް ގިނަ ވާހަކަ، ތަރައްގީއަށްޓަކާ ބޭނުން ޖެހިފަ ހުރި ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކި. ކަރަންޓުގެ ޚިދުމަތުގެ ދަތިކަމުގެ ވާހަކަ ދެއްކި. މިއަދު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އައިސް މިތިބީ މިރަށުގެ ރައްޔިތުން އެދުވަހު އެދުނު އެންމެ މުހިއްމު ކަންތައް ނިންމާ، އެކަންތައް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވުމަށް. އޮމަދޫގެ ބަނދަރު ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ އަޅުގަނޑަށް ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނު ކަމަށްޓަކާ، އޮމަދޫގެ ކައުންސިލަށާ އަދި ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކުގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި މަސައްކަތް މިހާ ފުރިހަމަޔަށް ކޮށް ނިންމާލެވިފަ މިއޮތީ މި މަސައްކަތް ހަވާލުކުރި ހެވީ ފޯސްގެ ވެރިންނާ ހީވާގި ޓީމްގެ ފަރާތުން ކުރެއްވި ބުރަ މަސައްކަތުގެ ސަބަބުންކަން ފާހަގަކޮށް، ހެވީ ފޯސްގެ ވެރިންނަށާ ޓީމަށް ވެސް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. އަދި މި މަސައްކަތް ހިނގާ ނުހިނގާ ގޮތް ބެލުމުގަ ޕްލޭނިން މިނިސްޓްރީ ފަރާތުން ހަވާލުވެވަޑައިގެން ތިއްބެވި މިނިސްޓަރާ، ސްޓޭޓް މިނިސްޓަރުން ކުރެއްވި މަސައްކަތް ވެސް އަޅުގަނޑު މިއަދު ފާހަގަކުރަން. އާދެ، އަޅުން ކުރިން ވެސް ދެންނެވި ފަދައިން، އެދުވަހު ރައްޔިތުން އެދުނު އަނެއް ކަމަކީ ކަރަންޓުގެ ދަތިކަމުގެ ވާހަކަ. ފެނަކާގެ ފަރާތުން މިހާރު ވަނީ މިރަށުގެ ކަރަންޓުގެ ނެޓްވޯކް އަޕްގްރޭޑްކޮށް، އިންޖީނުގެ އެހެން ތަނަކަށް ރިލޮކޭޓްކޮށް، އަދި އަލަށް އާބާދުވި ސަރަހައްދަށް ކަރަންޓު ދިނުމުގެ މަސައްކަތް ވެސް ފަށާފަ. އަޅުގަނޑު ހިތުން މީ މިރަށަށް އޭރު ބޭނުންވެގެން އެދުނު ކަންތައްތަކުގެ ތެރެއިން މުހިއްމު ކަންތައްތަކެއް. އިރާދަކުރެއްވިއްޔާ، ދެންމެ މީގެ ކުރިން ވާހަކަ ދެއްކެވި ކައުންސިލަރު ވިދާޅުވި ފަދައިން މިރަށުގެ ނަރުދަމާ، ފެނާ ނަރުދަމާގެ ނިޒާމާ އަދިވެސް ސްކޫލަށް ބޭނުންވެފަ ހުރި މަލްޓިޕާޕަސް ހޯލުގެ ކަންތައް ވެސް އިރާދަކުރެއްވިއްޔާ، މިއަންނަ އަހަރުގެ ތެރޭގަ އަޅުމެން ފަށައިގެން ކުރިއަށް ގެންދާނަން. އާދެ، މި ސަރުކާރުން ވެރިކަމަށް އައުމާއެކީގަ އަޅުގަނޑުމެން ނިންމި ނިންމުމަކީ، ރައްޔިތުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ، އެއީ ކިތަންމެ ކުޑަ އާބާދީއެއް ދިރިއުޅުނު ކަމަށް ވިޔަސް، ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް ފުރިހަމަ ކޮށްދިނުން. އެއީ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަޅުމެން ކުރަން ނިންމި ކަންތައް، ވީ ވައުދު. އެއީ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކޮށްދިނުން، ލަފާފުރުމުގެ ދަތިކަން ހުރި ރަށްރަށަށް އެކަން ހައްލުކޮށްދިނުން، ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދިނުން، ރަނގަޅު ފެންވަރުގެ ތައުލީމީ ނިޒާމެއް ރަށުގަ ގާއިމްކުރުން، ސިއްހީ ޚިދުމަތް އެ ރަށަކުން ލިބޭ ގޮތް ހަދާދިނުން. އިރާދަކުރެއްވިއްޔާ އެ ޕްލޭނާ އެއްގޮތަށް އަޅުމެން މަސައްކަތް ކުރަމުން މިގެންދަނީ. ދެންމެ މިނިސްޓަރ އަސްލަމް ވިދާޅުވި ފަދައިން މި ވޭތުވެދިޔަ ދޮޅު އަހަރު ދުވަހަކީ ވަރަށް ދަތި އުނދަގުލުގަ އަޅުމެން ހޭދަކުރި ދުވަސްތަކެއް. ފަށާފަ ހުރި ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް މަޑުޖައްސާލަން ޖެހުނު. ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް ނުފައްޓާވެސް ފަހަތަށް ޖައްސާލަން ޖެހުނު. މުޅި ދުނިޔެއަށް ކުރިމަތިވި ކޮވިޑުގެ އެ ދަތި އުނދަގުލުގަ ރާއްޖެއަށް އެ އައުމާއެކީގަ ވެގެން ދާނީ ކިހާވަރެއްގެ ގެއްލުމެއްކަމެއް އަޅުމެންނަކަށް އޭރަކު އިހުސާސެއް ނުކުރެވުނު. އެ ސަބަބަށްޓަކާ ދައުލަތުގެ ފުދުންތެރިކަން ހުރި މިންވަރުން ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްތައް ފިޔަވާ އެހެން ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މަޑުޖައްސާލި. އެހެންނަމަވެސް، ކުރިއަށް ގެންދިޔަ މަޝްރޫއުތަކުގެ ތެރޭގަ މިރަށުގެ ބަނދަރުގެ މަސައްކަތް ހިމެނިގެން ދާނެ ދިޔަ. އެއީ އަޅުން ކުރިން ވެސް ދެންނެވި ފަދައިން މިފަދަ ކުދިކުދި އާބާދީތަކަށް ކުރިން އަޅާ ނުލެވި ދޫކޮށްލެވިފާ އޮތުމުން އެކަހެރިވެގެން ގޮސް ރަށް ތަރައްގީވުމަށްޓަކާ މަޑުޖެހިފަ އޮންނަ އޮތް އޮތުން ނިމުމަކަށް ގެނައުން. އެގޮތުން އޮމަދޫގެ ބަނދަރުގެ މަސައްކަތް ކުރެވި އިރާދަކުރެއްވިއްޔާ މިއަދު ވަނީ ނިމިފަ. އަޅުގަނޑު މިއައީ މިއަތޮޅުގެ އިތުރު ދެރަށަކަށް ވެސް ގޮސް، ތިމަރަފުއްޓާ ކިނބުދޫއަށް ވެސް ގޮސް، އެރަށުގެ ރައްޔިތުންނާ ވެސް އަޅުގަނޑަށް ބައްދަލުވުމުގެ ފުރުސަތު ލިބުނު. އެއިން ކޮންމެ ރަށެއްގަ ވެސް ބޭނުންވެފަ ހުރި ކަންތައްތައް ދެނެގަނެ، އެ ކަންތައްތައް ކުރުމުގެ މަޝްވަރާ ކުރެވި، އޭގެ ޕްލޭންތަކާ އެއްޗިހި ރާވާ. އިރާދަކުރެއްވިއްޔާ މިއަތޮޅުގެ އެހެން ރަށްރަށުގަ ވެސް ކުރަން އަޅުގަނޑުމެން ވެފައިވާ ވައުދުތަކާ އެއްގޮތަށް އެ މަސައްކަތްތައް ކުރިއަށް ދާނެ. އެގޮތުން ތާ ބުރުނީގެ ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމަށް އަޅުމެން ވާނީ މިހާރު ބަޔަކާ ހަވާލުކޮށްފަ. އަދި އެރަށުގެ ހަ ކްލާސް ރޫމްގެ އިމާރާތުގެ މަސައްކަތް މިވަނީ ބަޔަކާ ހަވާލު ކުރެވިފަ. މިމަސްތެރޭގަ އިރާދަކުރެއްވިއްޔާ ބުރުނީގަ އެ މަސައްކަތް ފެށިގެން ދާނެ. ފުޓްސަލް ދަނޑެއް އެރަށުގަ ތަރައްގީ ކުރެވި ޒުވާނުންގެ މަރުކަޒެއް ވެސް މިހާރު ވަނީ ބުރުނީގަ ތަރައްގީ ކުރެވިފަ. މަޑިފުށީގެ ބަނދަރުގެ ބޭރު ތޮށީގެ މަސައްކަތް މިހާރު ވަނީ ނިމިފަ. ސޯލާ ޕީވީ ނިޒާމް ގާއިމް ކުރުމުގެ އިތުރުން ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒު ގާއިމް ކުރުމަށް މިހާރު ވަނީ ޓެންޑަރވެސް ކޮށްފަ. އަދި ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމަށް ބަޔަކާ ހަވާލު ކުރެވިފަ ވާއިރު، މި މަސައްކަތް ވަރަށް އަވަހަށް އިރާދަކުރެއްވިއްޔާ މަޑިފުށީގައި ފެށިގެން ދާނެ. އަދި އޭގެ އިތުރުން އެރަށުގަ އަޅަން އަޅުމެން ނިންމި ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ބަޔަކާ ވަރަށް އަވަހަށް ހަވާލު ކުރެވިގެން ދާނެ. ވިލުފުށީގެ އޮތް އެންމެ ބޮޑު އެއް ޝަކުވާޔަކީ އެރަށަށް ބޭނުންވެފައިވާ އިތުރު ބޯހިޔާވަހިކަމުގެ މައްސަލަ. އިރާދަކުރެއްވިއްޔާ މާދަމާ ވިލުފުށީގަ އެޅުމަށް ހަމަޖެހިފައި 100 ހައުސިން ޔުނިޓް އެޅުމުގެ މަޝްރޫއުގެ އެގްރީމެންޓްގަ ސޮއިކުރެވި ބަޔަކާ ހަވާލުކުރެވިގެން ދާނެ. މިރަށުގަ، މިއަތޮޅުގަ ބިން ދަތިވެފަ އޮތް، ބިން ހިއްކަން ބޭނުންވެފަ ފާހަގަކުރެވިފަ ހުރި ރަށްތަކެއް އެބަހުރި. އެތާ ހިރިލަންދުއާ އަޅުމެން ދެންމެ މިއީ ކިނބިދޫ. މިހާރު އަޅުގަނޑުމެންގެ ބިން ހިއްކުމުގެ މަޝްރޫއު ކުރިއަށް ދާ ގޮތުން އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ ތެރޭގަ މިއަތޮޅުގެ ދެރަށް ހިއްކުމަށްޓަކާ އެމްޓީސީސީ އާދެވޭ ވަރު ވާނެ. މިހާރު އޮތީ ހާ އަލިފް އިހަވަންދޫގަ. އެ ނިންމުމަށްފަހުގަ އަޅުގަނޑުމެން އަމާޒު ހިފައިގެން މިތިބީ މީމު އަތޮޅު ބޭނުންވާ ރަށް ދިއްގަރުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށް. އެއަށްފަހުގަ ދެން ބިން ހިއްކުމުގެ މަސައްކަތް ފެށިގެން ދާނީ މިއަތޮޅުގަ ބިން ހިއްކުމަށް ބޭނުންވެފަ ރަށްތަކުގަ. މިކަން ވެސް އަޅުގަނޑު ފާހަގަ ކޮށްލާނަން މިއަދު. އާދެ، ތަރައްގީގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި އިޖުތިމާއީ ބައެއް މައްސަލަތަކާ ދޭތެރޭގަ. ރާއްޖެއަށް މިއަދު މިވަގުތު ކުރިމަތިވެފަ އޮތް އެންމެ ބޮޑު ދެ މައްސަލަޔަކީ ހަރުކަށި ފިކުރުގެ މައްސަލަޔާ މަސްތުވާތަކެތީގެ މައްސަލަ. ޖީލުތަކެއް، ޖީލަކަށްފަހު ޖީލެއް މަސްތުވާތަކެތީގަ ޖެހި ހަލާކުވަމުން އެބަދޭ. މިކަމުގަ ހުރިހާ އެންމެން އެއްކޮށް ތެދުވެ މަސައްކަތް ކޮށްގެން ނޫނީއަކާ އަޅުގަނޑު މިދެންނެވި ދެކަންތަކަށް ހައްލެއް ލިބޭނެ ކަމަކަށެއް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ސަރުކާރުން މިހާރު ވަނީ މިއަދާ ހިސާބަށް އައިރުގަ މި ދެކަމަށްވެސް ރަނގަޅު ޕްލޭނެއް އެކުލަވާލައިފަ. ހަރުކަށި ފިކުރާ އިދިކޮޅަށް އެކަން ހުއްޓުވުމަށްޓަކާ ކުރަން ހުރި ކަންތައްތައް ދެނެގަނެ، އެކަންތައްތައް ރާވާ، އެކަންތައްތައް ކުރިއަށް ގެންދިޔުމުގެ ޕްލޭން އިރާދަކުރެއްވިޔާ މިހާރު ވަނީ ނިމިފަ. ހަމަ އެގޮތަށް މަސްތުވާތަކެތި ޒުވާނުން ސަލާމަތްކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ދެނެގަނެ، އޭގެ ޕްލޭން ވެސް އެކުލަވާލެވި، އަމަލީ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. މި ދެކަންތަކަށް ވެސް އޮތް އެންމެ ބޮޑު ހައްލަކީ، ރަނގަޅު ޖީލެއް ބިނާކުރުމަށްޓަކާ ދަރިންނަށް ރަނގަޅު ތައުލީމެއް ދިނުން. ކުޑައިރުއްސުރެ ފަށައިގެން އިސްލާމް ދީނުގެ ޞައްޙަ އަގީދާގަ ދަރިވަރުން ތައުލީމު ދީ، މުޖްތަމަޢުގެ ތެރޭގަ ހުރި މިފަދަ ކަންތައްތަކުން ދުރުކުރުމަށްޓަކާ ކުރަން ހުރި ކަންތަކަށް ބާރުއަޅާދީގެން. އަޅުގަނޑު މިއަދު އޮމަދޫގެ ރައްޔިތުންގެ ފަރާތުން ވެސް މި އެދެނީ، ސަރުކާރުން މި އިސްނަގައިގެން ކުރިއަށް މި ގެންދާ ދެކަންތަކުގަ އަމަލީ ގޮތުން ބައިވެރިވެވަޑައިގެން، މިކަމުން މުޅި މުޖްތަމަޢު ސަލާމަތްކުރުމަށްޓަކާ މަސައްކަތްކޮށްދިނުމަށް. އާދެ، ކޮވިޑްގެ މުސީބާތުގެ ވާހަކަ އަސްލަމް ވަރަށް ތަފްސީލްކޮށް ދައްކަވާ. މިއަދު އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުން މިވަނީ ރާއްޖޭގަ ކޮވިޑް ކޮންޓްރޯލް ކުރެވިފަ. އަޅުގަނޑުމެން އެންމެން އެކުގަ ދެން މަސައްކަތް ކުރަންވީ މިހިސާބުން ފަހަތަށް ނުގޮސް، މި ލިބުނު ކާމިޔާބުގަ ހިފަހައްޓައިގެން ކުރިއަށް ދިޔުމަށް. ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު އަސަރެއް ކޮށްފި. ވަރަށް ބޮޑު ގެއްލުންތަކެއް ލިބިއްޖެ. އަޅުގަނޑުމެން 2020 ވަނަ އަހަރު އަންދާޒާ ކުރި އާމްދަނީގެ 23 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް ކުރި އަންދާޒާ ނިމުނުއިރުގަ އަޅުގަނޑުމެންނަށް ލިބުނީ 10 ބިލިއަން ރުފިޔާ. ވަރަށް ބޮޑު ބަޖެޓުގެ ފަރަގެއް އޮތް. އެ ތަފާތު ފޫބެއްދުމަށްޓަކާ ގިނަ ލޯނުތަކެއް އަޅުގަނޑުމެންނަށް ނަގަން ޖެހުނު. އަޅުގަނޑުމެން އެކަން ކުރީ ރައްޔިތުންގެ ފުދުންތެރިކަން ދެމެހެއްޓުމަށާ، ރާއްޖޭގެ ހާލަތު، ސިއްހީ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ، ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށްޓަކާ. އެއާއެކީގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ބައެއް ޕްރޮޖެކްޓްތައް ހުއްޓާލަން ޖެހުނު، ފަހަތަށް ޖައްސާލަން ޖެހުނު. އެހެންނަމަވެސް، އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންނަށް މިހާރު މި އާދެވިފަ އޮތް ހިސާބުން ރާއްޖޭގެ އިޤްތިޞާދު ރަނގަޅުވާން ފަށާފި. ޓޫރިސްޓުން ރާއްޖެއަށް އަންނަން ފަށާފި. އެކަމަކު، މިކަން ހިފެހެއްޓޭނީ، މިގޮތުގަ ކުރިއަށް ގެންދެވޭނީ ވަރަށް ވިސްނުންތެރިކަމާއެކީގަ އަދިވެސް މަސައްކަތްތަކެއް ކޮށްގެން. ރާއްޖޭގެ ބޯޑަރު ހުޅުވާލުމާއެކީގަ ރާއްޖެއަށް ޓޫރިސްޓުން އަންނައިރުގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ބައެއް ގައުމުތަކުން ޓްރާންސިޓް ސްޕޮޓެއްގެ ގޮތުގަ ރާއްޖެ އެބަ ބޭނުންކުރޭ. އެއީ ރާއްޖޭން އެނބުރި ރާއްޖޭން ބޭރަށް ދާއިރުގަ ވަރަށް ފަސޭހައިން ބައެއް ގައުމުތަކަށް އެބަ ދެވޭ، އެއްވެސް ކަރަންޓީނެއް ނެތި. އެހެންވީމަ، އެ ގައުމުތަކަށް ދިއުމަށްޓަކާ ބައެއް ގައުމުތަކުން ރާއްޖެއަށް އެބަ އާދޭ. އޭގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ގެސްޓް ހައުސްތަކުގަ އެކި ރަށްރަށުގަ އެބަ ތިބޭ. ރަނގަޅު ކަމެއް، އާމްދަނީ ލިބޭނެ އޭގެ ސަބަބުން. އެހެން ނަމަވެސް، މިކަން ދެމެހެއްޓޭނީ އަޅުގަނޑުމެން އެ ކަނޑައަޅާފަ އޮތް އުސޫލުގެ ތެރޭގަ ވިސްނުންތެރިކަމާއެކީގަ އެއަށް އަމަލުކޮށްގެން. އެހެން ނޫނަމަ، އަނެއްކާވެސް ރާއްޖޭގަ އިތުރު ކޮވިޑްގެ ސްޕްރެޑެއް އަތުވެއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް ވަރަށް ދަތިވާނެ މިކަން ކޮންޓްރޯލް ކުރަން. އެހެންވީމަ، ރާއްޖޭގެ ގެސްޓް ހައުސްތައް ހިންގާ ފަރާތްތަކަށާ، އަދި ޓުއަ އޮޕަރޭޓަރުންނަށާ، ޓުއަ އެޖެންޓުންނަށް އަޅުގަނޑު މިއަދު ގޮވާލަން ބޭނުންވަނީ، ތިބޭފުޅުން ވެސް ކޮވިޑާ ގުޅިގެން ސަރުކާރުން ނިންމާފަ އެހުރި އުސޫލުތަކާ އެއްގޮތަށް އަމަލު ކުރައްވާށޭ. އަޅުގަނޑުމެން މިއަދުން ފެށިގެން އިންސްޕެކްޝަނެއް އެބަ ފައްޓަން ރާއްޖޭގެ ގެސްޓް ހައުސްތަކުގަ މީހުން ތިބީ ރަނގަޅަށްތޯ ބަލަން، އަދި ޓުއަ އެޖެންޓުން މީހުން ގެނެސް ތިބީ ރަނގަޅަށް ބުކިން ހަދައިގެންތޯ. އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ ވަކި އެކި ގެސްޓް ހައުސްތަކަށް ބުކިން ހަދައިގެން ގެނެސް އެކި އެކި އަމިއްލަ ގޭގޭގަ މީހުން ބައިތިއްބާ ވާހަކަ. އެއީއަކީ އެކަން ކޮށްގެން ވާނެ ގޮތެއް ނޫން. އެކަން އިރަށް އަޅުގަނޑުމެން ހުއްޓުވާނަން. އެއާ އިދިކޮޅަށް މިކަން މުގުރާލާ، މިއާ އިދިކޮޅަށް ކަންތައް ކުރާ ފަރާތްތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ފިޔަވަޅުވެސް އަޅާނަން. އެހެން ނޫނަމަ، އެނބުރި ކުރީގަ އޮތްތަނަށް ކޮވިޑުގެ އެ ދަތި އުނދަގޫގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ދެވިއްޖެޔާ، މީގެން އަރާގަތުމަކީ އަނެއްކާވެސް ވަރަށް ވަރަށް ބޮޑު އުނދަގުލަކަށް އަޅުގަނޑުމެންނަށް ވެގެންދާނެ. އާދެ، އަދިވެސް އެއްފަހަރު އޮމަދޫގެ ލޮބެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. ނިމިގެން ދިޔަ 2018 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ ތިޔަބޭފުޅުން އަޅުގަނޑަށް ވަރަށް ބޮޑު އަޣްލަބިއްޔަތެއް މިރަށުން ދެއްވި. އެކަން އަޅުގަނޑު ހަނދާން އެބަހުރި. އެދުވަހު ތިބޭފުޅުން އަޅުގަނޑަށް އެހާ ބޮޑު މެޖޯރިޓީއެއް ދެއްވީ، ތިބޭފުޅުން ރަށަށް ބޭނުންވެފަ ހުރި ވައުދުތައް ފުއްދުމުގަ އެކަންތައްތައް ހާސިލް ކުރުމަށް ބޭނުންވާތީ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު އެދުވަހު އެ ވައުދު ވީގޮތަށް މިރަށުގެ ތަރައްގީއަށްޓަކާ، އަދި މިއަތޮޅުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތައް ކުރަމުން ގެންދާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ މިރަށަށާ މިރަށުގެ ރައްޔިތުންނަށް މިއަށްވުރެ އުފާވެރި ފާގަތި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.